여러 가지 이렇게 글을 의미를 쭉 위로 스크롤을 연결해주고 웃음도 이렇게 효과음 넣고 네? 이렇게. 요요 이까지 하고 이건 또 이거 같이 해보면 이빨도 다 빠져. 요거 이렇게 있는데 아, 요것도 지금 요 크리바트 사용합니다. 크리프트 아니었습니까? 다 여기 요 야, 선생님들 이거 여러분들 근데요. 저거 해봤으니 여러분들 이제 한 번씩 해봐야만 번역이 되니까. 자, 한번 시작해봅시다. 선생님, 자, 제일 먼저 우리가 다운받더라고요. 요 아니 아까 저기 선생님이 보내준 키네마이사, 키네마스, 카톡했어요. 키네마스 터치해가지고 우리 그 전체 카톡. 키네마스가 다 있죠? 네. 자, 들어옵니다. 그 다음에 이것도 이제 있어요. 선생님, 이거는 이제 글을 올리는데 지금 우리 현재 우리가 6초로 되어 있는데 제가 볼 때는 이렇게 좀 뭔가 만들 때는 특히나 연배가 있고 그러니까 좀 천천히 보여줘야 돼. 너무 좀 빨라. 네? 그래서 우리 오늘은 통일학교 설정 있죠? 여기 터치해보세요. 사진 클릭 그래서 클릭 길이 선생님 보면 사진 클릭 길이의 초기 설정 있죠? 네. 여기 터치하면 돼, 여기 터치. 게스트를 내가 터치해가지고 지금 6초로 되어 있죠? 네. 한 10초 정도로 눌러주세요. 10초 10초 네, 10초. 아, 그래야만 좀 천천히 가. 네? 네. 됐어요? 예. 그 다음에 이제 다시 빈 곳 한번 터치하고, 그 다음에 또 레이어 길이도 같이 이제 레이어. 밑에 레이어 길이도 있죠? 네 개 있었죠. 레이어 길이. 위로 드래그하면 나옵니다. 그것도 레이어 10초에 길이도 10초로. 예. 아니, 좀 천천히 올라가게 됩니다. 이런 것도 이것은 근데 처음이에요, 처음에. 영상을 이렇게 만든다고는 안 돼요. 처음에. 여기. 필요한 플러스. 이제 오늘은 20초 해놨는데 다음에 바꾸고 싶으면 다시 플러스 6초로 바꾸면 됩니다. 네. 자, 이제 되돌아가게 한번 누르시고, 되돌아가게 눌려가지고 빠져나오시고. 자, 이제 됐어요. 그래서 실행해봅시다. 크로스 터치해서 지금 우리가 글을 넣는 거니까 이 16대9 터치하시고 그 다음에 이 미디어 터치해서 먼저 단색 배경을 좀 올려요. 단색 배경을 미디어 터치해서 단색 배경이 있죠? 네. 왜냐면 그 배경에다 요거 한번 잠깐 보여드릴게요. 우리 선생님요. 제가 이렇게 다음에 이제 알려드릴게요. 몸이 어찌했을까? 요. 어떤 미인이요? 예, 이게 이렇게 아이고. 뭔가 우리 튀어나게 하려면은 테두리에 이런 거 두는 것도 있어요. 이제 저도 이제 요즘 배우 공부하고 있는 중인데 이거 다음에 동부 쪽에서 제가 알려드리려면 이게 썸네일만 필요할 것 같아요. 그냥 사진 밋밋한 것보다 네. 테두리를 이렇게 주면은 더 포인트가. 예, 포인트가 튀어나니까 이거 우리 썸네일만 이렇게 필요할 것 같아요. 그래서 선생님 이제 다음에 동부 쪽에서 할 때 제가 왜냐면 이것도 좀 한 2시간 더 해야 돼요. 간단한 것 같아요. 보이는. 왜냐면 이 백그라운드 이래야 문제고 다 지워야죠. 그 다음에 이제 다 됐으면은 또 이렇게 네, 사진 예, 색상 넣는 거 여기 붓기 뭔 색깔로 할 것인가 이런 이렇게 좀 시간이 걸리고 이제 이 색상이라는 개념이 있어야 하는데 저도 여러분 색상 같은 개념이 좀 부족해갖고 우리 좀 시청자한테 배워야 할 것 같습니다. 태양을 못 사는데 예, 하여튼 이제 멋진 분이 계시더라고요. 자, 우리다. 자, 일단 이제 여기 들어왔죠? 네. 들어왔어? 16대 단색 배경. 미디어 와가지고 단색 클릭 단색 배경을 설치하면 왜냐면 지금 우리가 그 배경에다 글을 올리다 보니까 네. 단색 배경 설치하고 그 다음에 여기서 이제 선생님이 일단 하얀색 하나 해보세요. 하얀색 무난하니 하얀색 하시고 자 제가 그때 한번 또 이야기했는데 선생님 하얀색하고 색깔 자기가 바꿔. 항시 요 플레이헤드를 처음으로 온 게 그래서 항시 처음으로 터치해주고 그리고 나서 우리 색상을 이걸 한번 줘보겠어요. 타임라인을 단색대를 터치해서 이 프리그래픽 이걸 좀 사용해보자. 그랬죠? 기억나실까? 제가 이야기는 열심히 했는데 프리그래픽에 선생님 우리 선생님들한테 이제 좀 없는 것도 있는데 아까 우리 이제 그 봄날이었을까? 봄날이었으면 선생님들? 네.
그 어디로 들어가? 봄날인가 있었죠? 예, 있었어요. 터치 좋아요. 봄날. 네, 봄날 터치 보셨네. 이걸 클릭. 요거 봄날 터치 하면은, 자, 아, 이게 이제 우리 효과를 주는 거예요. 그래서 이런 거 한 6번 정도 터치를 6번. 그러면 이렇게 뭐가 쫙 올라오잖아요. 여기다가 이제 우리 글 쓰는 거예요, 이렇게. 선생님. 예? 글을. 이렇게 맨 바탕에 쓰는 것보다도 이렇게 크리켓 갖고 이렇게 쓰면은 영상이 움직이면서 이렇게 꽃도 나타나고 여기 글도 우리가 쫙 이렇게 스크롤해서 올라가고 괜찮지 않습니까? 그 다음에 이제 여기서 또 팁으로 됐죠? 일단 여기까지 한번 왔어요? 네. 네. 저장하시고요. 안 왔어요. 저장하시고 됐어요? 네. 오늘 우리가 선생님들이 지금 할 내용은 이 글자를 애니메이션 효과를 주는 거고, 두 번째 지금 밑에 못했습니다. 근데 PIP 효과, 사진을 이렇게 이동 주는 거예요. 이제 글도 이동하면서 사진도 이렇게 이동할 수 있도록 그 두 가지를 같이 배우고, 이제 더미로 이렇게 웃음소리 같은 경우에 우리 효과음으로 이 키네마스 안에 있어요. 그것까지도 같이 이제 시간 되면 그것까지 한번 수업을 합니다. 그래가지고 이게 아까 우리 글 한번 먼저 가져오는데, 글 가져오기 전에 우리 메인 타임라인 텍스트에서 항상 선생님 플레이 해드리고 앞으로 갖다 놓고, 그다음에 이제 우리가 이제 뭘 해야 하면 글을 갖고 와야 할까요? 글을. 그래서 여기서 홈 버튼 눌러서 텍스트에서 빠져나오고, 그다음에 카카오톡이 있죠? 우리 단톡방에 가서 선생님들 더울 때 먹어야 효과가 있는 탕은 요거 좀 있죠? 요거 꾹 누릅니다. 꾹 누른다면서 2초 이상 누른단 말이에요. 꾹 눌러보세요. 꾹 누르면 제일 위에 복사 나오죠? 복사 터치합니다. 자, 그러고 나서 홈 버튼 눌러서 빠져나옵니다. 빠져나오고 다시 키네마스가 들어갑니다. 키네마스 터치해가지고, 그러면 아까 우리가 나왔던데 그 상태로 그대로 있어요. 자, 이번에 이제 뭘 좀 글을 갖다 복사에 빠져서 붙여넣기 할 거 아닙니까? 요 레이어 터치하시고. 지금 선생님들 플레이드라인 처음에 있죠? 네. 자, 레이어 터치하시고, 자, T, 요 텍스트 터치하시고. 글을 갖다 넣을 거니까. 자, 여기다가 이 모니터에 꾹은 2초 이상 누른다, 그 말이에요. 꾹 누릅니다. 자, 그러고 나면 선생님 붙여넣기 참고로, 우리 참고로 행복하고 생산성 있습니다. 붙여넣기 터치합니다. 갖다 놨죠? 자, 저장, 확인 터치해 보시고, 자, 그러면 이제 벌써 글이 딱 올라왔습니다. 이제 우리 독수리 타법 필요 없습니다. 간단합니다, 이렇게. 선생님이 이제 좋은 글이 있으면 이제 네이버에 있으면 좋은 시라든가 좋은 글 있으면 갖다가 복사 쪽에다 갖다 붙여넣으면 돼요. 어려운 거 하나도 없어요. 그럼 우리 선생님 여기서는 지금 더울 때 먹어야 효과 있는 탕은 추어탕에 이 두 글만 남겨놓고 두 달랑만 이거 밑에 것은 지우겠습니다. 네? 그래서 이 글을 지우려면은 타임라인이요, 서브타임이 글이 먼저 터치가 돼 있어가지고 커져가 이렇게 깜빡깜빡하고 있고, 오른쪽에 보면은 자판이 나온다. 그죠? 네. 자판을 터치합니다. 그래서 밑에 아래로 이렇게 드래그 하면은 가짜 해가지고 나오죠? 가짜를 꾹 누릅니다. 가짜를 꾹 누르면은 이 활성화 됩니다. 그리고 이 빨간 원이 하나 생겼죠? 밑에 잡아서 드래그하고 밑에까지 내립니다. 쭉 내리면 진짜 휘발유 끝까지 나오죠? 네. 여기까지 혹시 안 되십니까? 아니, 잠깐. 드래그 쭉 잡고 드래그 해보세요. 잘 됩니까? 네. 황 선생님, 네. 거미가 받을 드래그 잘 안 되고. 안 되는데. 아니, 그 옆에. 자, 여기 봅시다. 이렇게 지금 탁구리가 다 설정이 됐죠? 그러면 이거 잘라내기 줍니다. 왼쪽 제일 위에요. 잘라내기. 그렇지. 자, 그러고 나면은 됐어요. 자, 확인 눌러보세요. 자, 우리가 원하는 더울 때 먹어야 효과가 있는 탕은 추어탕. 이거면 딱 나왔어. 이렇게 얘기가 다 맞죠? 네. 잘하고 계시네요. 그 다음에 우리가 뭘 또 해야 하냐면,
이 글을 이 문제하고 이 제목하고 이 답하고를 이온화시켜야 돼. 그래야지 글자 색상이나 글씨체라 다 바꿀 수 있고 또 애니메이션도 이 제목이 먼저 쭉 올라가고 따라서 답도 천천히 올라가고 이렇게 돼야 하니까 그래서 또 잘라내기 또 한 번 합니다. 뭔 말인지 알겠어요? 네. 자, 그럼 지금 설정돼 있으니까 그 초탕 크크를 잘라내야 합니다. 자, 자판 또 설정해야 돼요. 아, 그러면 안 잘라. 자판 설치해서 요 아래로 이렇게 들여보면은 위에 글이 나옵니다. 이거 초탕 나오죠? 네. 초탕 요거로 잘라낼 거니까. 그죠? 초탕 요거 꾹 눌러가지고 그래갖고 확인. 요 크크까지 설정합니다. 활성화시켜서. 자, 초탕 크크 요 활성화 됐죠? 여기까지 왔어요? 누른다고 2초 이상 누른다고 그 말이에요. 꾹이란 말이. 자, 꾹 눌러보세요. 그러면 붙여넣기 나오죠? 네. 붙여넣기 터치 한번 보시면은 초탕 크크가 나옵니다. 그죠? 자, 여기까지 다 됐으면 이제 확인 누르시죠. 지금 제가 이 문제하고 답을 이렇게 따로따로 만드는 것은 문제의 색상과 답의 색상과 이걸 이용화시키고 또 문제가 이렇게 애니메이션하고 위로 스크롤 될 때 초탕도 따로 이렇게 올라가게 만들어. 그래서 이거 이용화시킨 거예요. 선생님, 뭔 말인지 아시겠죠? 네. 자, 저장하시고요. 이 첫째도 저장합니다. 첫 번째 우리가 해야 할 게 이 초탕은 이제 선생님, 요 모니터 초탕 터치해가지고 이거 한쪽으로 빼놓을 수 있잖아요. 터치해보세요. 터치해가지고 터치하면 커지 깜빡하고 저를 자꾸 이렇게 드래그 아래로 내려놓습니다. 문제 해결 좀 하게 한쪽에 빼놓고 됐어요? 네. 여기까지. 자, 들고 나서 이제 우리 해야 할 선생님 요요. 더워야 더울 때 먹어야 효과 있는 거 있죠? 터치하면 터치. 요 글 변화두개 터치하고 나서 A 글씨체 바꿔봅시다. 글씨체 한국어 꼭 한국어 터치해서 한국어에서 글꼴 우리가 바꿉니다. 자, 이렇게 일단 이 글씨가 많지 않으니까 굵은 글씨체 뭐 팀원 몬설체 이렇게 굵은 글씨체로 선택합시다, 선생님. 예? 팀원 몬설체 이거 굵은 거로 선택하세요. 터치합니다. 굵고 나서 항시 위에 V 저장. 색깔로 바꿔. 예, 이제 됐죠? 그 다음에 이제 우리 하얀 원 선택해서 색상 바꿔봅시다. 하얀 원 선택해서 뭐 노란색도 무난할 것 같은데 우리 청색도 괜찮을 것 같은데 선생님들 원하는 색상을 골라보세요. 빨간색은 답을 쓸 때 빨간색하게 빨간색 부르지 말고 노란색이나 청색하면 해서 저는 노란색으로 합니다. 노란색으로. 그 다음에 위에 요 V 터치해서 저장하고 그러면 노랗게 지금 바뀌어져 있죠? 여기까지 또 안 되신 분. 자, 잠깐 또 보기 오겠습니다. 뭘 해야 하냐면요, 초탕에 글꼴. 초탕 지금 터치돼 있어요. 자, 요 AA 터치해서 글꼴 문제 잡아봅시다. 글꼴, 요 한국어 터치하시고, 저는 요 국기대결로 한번 해보랍니다. 국기대결로. 근데 국기대결은 다 깔아줬죠, 선생님들이? 네. 터치해서 국기대결 터치하고, 항시 터치하고 나오는 요 위에 요 저장까지 터치합니다. 저장하시고. 자, 먼저 글씨가 좀 바꿔줬고, 자, 그 다음에 A, 아니요, A가 하얀색 원, 글씨 색상 바꾸게요. 빨간색으로. 글씨 색상은 빨간 걸로 해놓은 게 왜냐면 지금 답이라서 좀 빨간색, 빨간색 터치해가지고, 요 위에가 지금 V 터치 있죠? 요 V를 터치해야 돼요. 자, 그리고 나면 이제 초탕이 조금 이제 빨간색이 나타났네요. 그러죠? 네. 이번에 이제 초탕을 좀 키워가지고 요 가운데다요. 요 밑에 나타나게 한번 해보랍니다. 요 모니터에서 초탕 장소 이렇게 드래그하면 됩니다. 드래그해서 드래그해서 좀 키웁니다. 아래 잡고 키워보세요. 많이 키우세요. 그래가지고 한 절반 정도 보이게 이렇게 잡아보세요. 초탕 글자가 많이 키워갖고 한 절반 정도 보이게. 이게 이 효과가 지금 뭐냐면 선생님들 이 효과 있는 탕은 이 정도 지금 올라왔을 때 초탕이 여기서부터 이제 올라오려는 그런 의미입니다.
무슨 말인지 알겠죠? 자, 이제 다 됐어요. 자, 열쇠, 저 오른쪽. 왼쪽 여기 위에요. 키, 터치해서 애니메이션 효과 주는 겁니다. 됐죠? 자, 그 다음에 요 타임라인 글 요 왼쪽으로 좀 드래그. 그럼 요 글이 올라갈 거니까 요 왼쪽 드래그 해가지고 올라왔을 때 자, 여기서 모니터 글을 잡고 우리가 인식으로 올려 따라 올라가게 좀 올려봅시다. 이렇게 쭉 올라오게 만들고 글이 올라오게 됐어요? 네. 그리고 나면은 요 선생님 법칙 타임라인은 서브타임이 여기 빨간 뒷면에 생겨서 이게 지금 키프레임 잘 먹은 거예요. 뭔지 알겠죠? 네. 그 다음에 이제 마지막으로 마지막으로 쭉 왼쪽으로 들어가 보세요. 그래가지고 끝에 갖다 놓고 지금 글이 여기까지 올라가는 게 요 추어탕도 쭉 올라갈 거 아닙니까? 그래서 요 모니터 그냥 쭉 올립니다. 가운데로 쭉. 그래서 필요하면 좀 글자 좀 더 키우고. 그래서 마지막에 글자 좀 더 키우고. 이렇게. 네. 됐어요? 예. 이게 마지막 타임라인에 밑에 글을 접해서 나타날 거니까 지금 밑에. 타임라인에 글을. 됐으면 이제 저장합니다. 저장. 자, 이제 그렇게 하면 제가 끝냈는데, 자, 이거 처음으로 하셨죠? 한번 이제 실행 한번 시켜보게. 자, 이거 터치하고, 플레이돼요. 맞죠? 소리 맞죠? 자, 실행 한번 시켜봅시다. 자, 이렇게. 놓을 때 먹어야 효과 있는 탕은 추어탕. 올라가죠, 지금? 이렇게 지금 대화만이 우리가 지금 원하는 대로 된 거예요, 선생님들이. 이렇게 또 안 되신 분들은 손 한번 들고. 이거 봐봐요. 선생님, 우리 피플을 잘못하네, 지금. 여기까지만 지금 좀, 여기서 여기까지만 왔구만. 그리고요. 여기는 안 왔으니까 여기서 이거 갖다 놓고요. 터치해서 키 터치하고, 그걸 갖고 이렇게 옮겨야 돼, 이렇게. 네? 선생님, 요, SS도. 여기 터치해보세요. 그러니까 이거 선생님 제일 왼쪽 밑에 이 음악 예, 음악. 터치 음악 터치. 다시 나가요? 그래가지고 선생님 여기 보면은 다시 나가요? 아니. 왼쪽 보면 음악 밑에 효과음 네. 효과음 터치 효과음 네. 터치. 자, 그래서 선생님 여기서 보면 첫 번째 예? 요거를 있는 것이다. CF. CF. 아니, 아직 잠깐만요. 여기 선생님 터치해보면은 예. 웃음소리 있어요. 들어보시고 예? 웃음소리 요거 이제 하나씩 다운로드 받은 거예요. 요거 무료 이동화요. 그럼 많이 해요. 어디였어요? 무료. 요거 무료 요거 하나 다운로드 받죠. 요거 다운로드 다 찾아보고 받을게요. 요거요. A. 다운로드는 어디로 들어가요, 이것이? 응? 효과음으로 효과음. 다운로드? 다운로드하고 효과음으로 들어가니까. 음악하고 효과음. 자, 됐어요? 이게 요거 찾았어요? 이것이 요거 다운로드 받으면 어디가 설치돼요? 예. 플레이 애들 소탕 여기 있죠? 예. 여기 맞춥니다. 여기 좀 당겨서 아, 설탕이라 말이야. 나오게요. 소탕 시작한 데다가 옳지. 여기다 맞춥니다. 어. 플레이 애들 아니면. 됐어요? 네. 자, 그러고 나서 오디오 터치해서 오디오 터치하시고, 그 효과음에 다음에 선생님 효과음 여기 했어요. 효과음 했어요. 네? 효과음 했어요. 여기 터치해보세요. 효과음 에셋. 그리고 이제 방금 누가? 노래 받은 게 나오는데, 저 같은 경우 이제 효과음? 예. 어디가 있지? 예, 방금 다운로드한 게 나올 거예요. 네. 예. 효과음이 어떻게 나오지? 여기 있잖아요, 여기. 음악에 있으면 밑에요. 강아지. 안 나와요? 응. 다운로드 안 받으셨어요, 혹시? 아까 하나 받았어. 받아서 나와요. 자, 됐죠? 네. 그거 하나. 효과 몇 살이에요? 네. 근데 나도 없네. 하나 더 여쭤볼게요.
받아놓은 거 하나 있는데 여러분께 음악 에세이를 들어가요. 하나 더 넣어주잖아. 하나 더 넣으면 여기다가 만약 부족하면 타임라인을 옮기고 여기다가 또 하나 넣으면 돼, 또 하나. 예. 여기 복사도 되죠, 복제도. 예, 자, 일단 됐고, 자, 결당 누르시고. 해가지고 두개 넣었어요. 됐죠? 이거는. 네. 자, 이제 프레이 한번 해, 프레이. 처음부터. 프레이. 음악이 이제 효과가 지금. 이거는 이렇게 해서 다시 이렇게. 이렇게. 한번 음악 나오는데 자, 그 다음에 자, 여기 봅시다. 지금 여기 추어탕 나올 때, 음악 나오죠. 선생님, 추어탕 나오는데 플레이 들어가죠. 네? 플레이 갖다 놓고, 거시긴 해. 마지막 하나 더 이제 VIP 효과 하나 더 해볼까? 이거 갖다 플레이 라인 갖다 놓고, 우리가 지금 뭘 가자면 레이어 가지고, 미디어 선택해가지고, 아까 그 선생님 케이크째 해가지고 카톡방에 공유록 있잖아요. 네. 그걸 다운로드 안 하죠. 그럼 설치없어. 아니면 보면은 이제 저 같은 경우는 음악은 이거 크크크 이런 거 하나. 아니 받는 거 예, 찾아요. 크크크 하나 하자고. 음악 적당한 거냐고 넣고 우리 카카오톡 아까 다운로드 하잖아요. 음악이 됐어요? 음악이 안 내려요. 가져왔어요? 네. 자, 음악 자, 야 플러스 인터넷 저장하고. 예. 내려가네. 그 다음에 이제 요거 위치 다시 이거 터치하면 되죠. 테이프 터치해보세요. 자 음악 그래갖고 이제 좀 줄이고 줌인 음악에 줄이고 맞게 자 이렇게 됐죠? 작은 게 그 다음에 선생님 이거 크롬 터치하고 원으로 만들어 원으로 이거 만들어 원으로 크롬 터치해서 전용 마스크 터치하고 모양 있죠 모양